좋네요. 청보리밭 왔습니다. 예. 청보리밭 카페 오픈하겠습니다. 커피 한잔 하실까요? 예. 시원하네요. 이핑 커피. 이핑 커피. 짠. 멋있어. 뷰가 다른 데 짐을 놓을 수가 없어. 겨울에 뜨거웠어요. 여름에 뜨거우니까 이게 미쳤네요. 아이스 갈까요? 오리꼬리 시즌. 멋있어요. 저의 고향입니다. 소풍 왔던 곳입니다.
네가 떠오를 때면 난 너의 흔적을 찾으려 방황하기도 해. 너의 목소리도 잘 기억나지는 않지만 애써 그리려 해. 한 번쯤 마주칠 그날이 오면 오랜 미련들도 다 비워질 텐데 아직 나는 남은 것 같아. 이뤄왔던 오랜 길이 없니. 하루 종일 터져나올 때마다 네가 필요한 걸. 눈을 감을 때마다 난 그날의 철없던 말들 떠올리기도 해. 아무 생각 없었던 내 한마디 한마디 모두 다 후회